바람 소리 나냐? 어디? 아, 나? 아니 나 아, 너 안 나. 닌 존나 나. 그러니까 좀 꺼. 오늘 할 거를 이제 시작한 13분 30초 만에 설명을 해줄게. 이제 내가 가지고 있는 효과음들이 엄청 많잖아 이제. 내 파일 안에 있는 효과음을 다 사용할 거거든. 그러니까 효과음을 하나하나 천천히 너한테도 들려줄 거거든. 그러네. 오, 따깍따깍따깍따깍따깍. 방금 들려준 효과음 딸깍 소리 응. 그거 로블록스 51구역 그 모든 총기 찾기에서 나온단 말이야. 근데 그 딸깍 소리 어떻게 사용해야 될지. 이 영상을, 이 영상에 1분 36초의 딸깍 소리를 넣어주세요라고 말하면 어떻게든 되지 않을까? 1분 36초를 넣어달라고? 정확히 1분 36초에 넣어줘야 돼. 아 오케이. 오, 이건 어떻으면 좋을까? 빨리 감기니까 우리가 이렇게 잡다한 얘기를 하는 거를 빨리 감아버리는 거지. 그 다음 25초짜리 내 유튜브에서 또 한 번밖에 안 쓴 거. 네 이어폰 뺐구나. 뭐 야생 생존기 때 발작한 거 빼고는 안 썼을 거. 여기서 뭐 네가 발작 한번 해줘라. 마크에서. 살짝? 발작 한번 해줘라. 냐? 씨발 깜짝이야는 왜 하는 거야? 오케이 여기 자 다음. 야, 자 이 효과 뭐 어디다 쓰면 좋을까? 야, 한번 놀라봐 한번. 요. 이거는 아까 내가 왕자 만들 때 블럭 설치 실패한 게 좀 많이 있을 텐데. 아 그래? 그때 넣어달라고? 벗어나니까 약간 그런 게 있단 말이야. Nope. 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 이거 이것도 딱 한 번 썼어. 딱 한 번. 와, 나 이건 알아. 근데 그 뒤에 너가 있어. LJ. 너가 죽었어. 당신이 그리운 날에 알았다. 근데 내가 지금 너를 죽일게. 이런 게 죽을 때 슬로우 걸어놓고 페이스 걸어놓고 저걸 쓰면 된다고 그거지? 오케이. 내가 당신이 그리운 날에 이게 뭐야? 이거 약간 현지 타임을 때 하는 거 아니야? 현타 올 때? 한번 현타 오는 거 한번 해봐. 현타 오고? 응. 그 내 K 잼미 스토리? 아 맞아. 아야 나 그거 찍고 올게. 기다려봐. 이건 내가 구상해놨어. 이건 내가 구상해놨어. 이건 네 얼굴만 잠깐만 찍으면 돼 이렇게 해서. 이거는 가끔씩 화면 전환할 때 쓰면 되겠다. 때리기. 뭐야? 오씨 놀았네. 이건 약간 밀치기 막대기로 가다가 한 번 때려버리면 되지 않을까? 미치기 막대기? 우와! 이거는 네 인트로 때 쓰래. 그 엔드카드 때. 못특 쓰게 핸드카드 때 저거를. 그 이스터에그로 갔다가 핸드카드 때 아마도 이게 나올 수도 있고. 이것도 지금도 많이 쓰고 있어가지고 그냥 예를 들자면 네 타이틀 같은 거 띄울 때 안돼. 이것도 많이 쓰고 있어. 네가 나 때린 게 얼마나인데 그 중에서 하나에 쓰면 되지 않을까? 아, 너 천재인데? 방금 죽인 거에다 써야겠다 방금. 어디? 마크 부서짐? 자 이거를 다 부숴. 근데 여기다 넣을 거야. 오케이 여기서 들어갈 겁니다. 아 이것도 많이 쓰는 건데 이걸 어디다 쓰면 좋을까? 아니 먹을 때 효과 들어가잖아 어차피 다. 그러네? 됐어. 이거에 이게 해. 됐어.
아, 너 그냥 시작할 때 꽤 넣잖아, 보통. 시작할 때 맥을 낸다고 내가? 그렇지 않아? 아 그랬어? 어. 미친. 자 다음. 본명? 벨제. 아, 미안해. 어이씨. 야, 내가 지금 한 거야 하면 되겠다. 본명? 빠따 소리. 좀비고 소린가? 아니야 뭔가 또 신박한 게 있을 거야. 써야 될 게. 내가 저거를 이제 니랑 슈퍼 버니맨 할 때 한번 썼거든. 아니 좋은 생각이 났어. 가스에 화염구를 날려버리는겨. 야 덤벼. 야 덤벼. 오케이 날렸어. 오케이 끝. 오케이. 뭐냐 이것도. 빡침. 화가 났을 때 효과요. No! God, please, no! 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 딱 내가 떨어질 때 잠시 멈춰놓고 이건 너무- 날려 니가 날려. 어? No! God, please, no! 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 그 다음 뿌뿌뿌뿌뿌. 설마. 야, 여기 인싸안경 못하냐? 인싸 안경이요? 야, 사람 머리 꺼내봐. 이 안경 쓴 사람 있지 않을까? 사람 머리? 야, 편집으로 넣어줄까? 좋아. 딱 써봐 딱 써. 눈가에다 넣어봐. 이 정도면 됐어. 이거 알겠다 이거. 여기서 너 콩콩 뛰면서 걸어봐. 오케이 됐어. 뭔데? 눈덩이를 네가 하늘에 던졌다가 받는 거야. 못 맞췄지롱. 아주 좋소. 이게 뭐야? 이 노래를 틀면서 아주 좋어 쌤. 아씨, 내 본명이구나. 아주 좋소. 내가 다운받아놨는데 이거. 내가 모르는 게 많지. 아 버그 같은 거를 발견해가지고 하면 되지 않을까? 오늘 버그 발견했지 않았어? 그 화살 머리? 화살머리 버그. 아 맞아. 뭐야? 야, 화살. 왜? 야, 안 보여? 안 보여 새끼야. 뭔데? 아무것도 없어. 존나 평화로워 지금 니. 야, 너 위에 보고 이제 짧게만 해봐, 짧게. 뭐야? 얘들 뭐야? 이 춤춰. 네가 해봐. 아 내가 안 보이지 맞다. 오케이 내가 알겠다. 오리오. 어려? 열었으면 좋을까 이거는? 나 아까 내가 뭐라 말하려 했지라 했을 때. 근데 너 이거 맞아? 아니 그러니까 맞다는 게 그 뭐라 말하려 했지? 존시나. 이것도 니랑 버니맨 할 때 한번 했었지. And his name is John C. 반칸. 오케이 내가 널 떨어지면서 잡을게. 근데 이것도 문제가 있어. 응? 내가 널 못 잡는다는 거에 그거 있어. 아니야. His name is John 아. C. 우와. 어제 얼마 안 남았어. 뭐야 이게 채찍이라고? 끈지고 돼지 때려. 이러면 이제 치직도가 나는 거야 이제 이렇게 되면. 응. 자 다음. 우리 많이 듣던 소린데. 답답할 때 많이 쓰던 거거든. 네가 아재 개그 쳐봐. 아재 개그. 아재 개그? 바나나를 먹으면 나한테 바나나? 오케이 다음. 댐. 여기다 딱 한번 썼었어. 이거 그 크리스마스 트리 꾸밀 때만 썼었거든.
깜짝아. 아 저거 꾸밀 때 썼었죠. 아, 내가 헬로하는 건축물 만들어줄게. 다음 사운드. Hello, motherfucker. 내가 선물 상자 안에 숨어 있을 때 네가 선물 상자를 부수고 날 찾는 거야. 선물 상자? 아, 오, 니좀 쩔? 적당히 부숴라. 글제니까. 그러니까 빨간색 아니면 나락이다. 나락 같네 씨발. Hello, motherfucker. 야 그 다음 현피 뜨자. 은하고 챕터 1 때 조현빈이었나? 걔랑 현빈 뚜까뚜까 싸울 때 썼거든. 현피 뜨자. 야 골렘이 안 된다면 파괴수로 하는 수밖에 없어. 너 결국. 파멸을 선택한다. 개새끼야. 뜨자. 다음 효과음 청. 아 이거 나 딱 생각났다. 딱 생각났다. 3, 2, 1. 오, 마지막 진짜 찐막. 아 고개를 격렬하게 저어봐 네가 한번. 아, 이 개새. 영상 올라오면 보세요. 녹화 이제 끝났습니다. 아,